วัสดีจ้า มื้อนี้สิพามาเฮ็ดหยัง รับพัสดุหนึ่งกล่อง มาเบิ่งกันนะจ้าว่าเอสั่งหยังมา พัสดุมาแล้ว มาเบิ่งกัน สั่งเสื้อ มาเบิ่งกันเนาะจ้าว่าสิเป็นจั่งใดเนาะ ลายเป็นตางามอยู่ ลายสวย คือว่าเฮาจะเน้นแบบว่า เน้นลายให้มันตรงเนาะ เพราะว่าเอเป็นคนอวบบวกอ้วน ไม่ใช่แบบผอม ซึ่งการจะแต่งตัวเฮาก็บ่ได้เก่ง มีหยังเก่งมาก แต่ว่าเข้าใจตามนี้ว่า ก็จะให้เสื้อน่ะออกมาน่ะ ให้มันเข้ากับเฮาอ่ะ ก็คือให้มันเป็นลายตรง ลายแบบตั้ง ลายตั้ง ลายแบบตั้ง เนี่ย ลายตั้งแบบเนี้ย เนี่ย ลายตั้งเนาะ มาดูกัน อุ้ย ผ้าดีมาก โอ้ย ป้าเอสิใส่ได้บ่นี่ มันก็โตน้อยแท้ น้อยบ่ ได้ไหม น่าจะได้นะ ได้ไหม เนาะ โอเคอยู่นะ เดี๋ยวมาลองกันเนาะ ชอบอะไรรู้ไหม ชอบ มันเป็นผ้าผิงตัว เฮาก็จะได้บ่ต้องรีดนะ เอเป็นคนขี้คร้านรีดผ้า คือขี้เกียจมาก คือรีดผ้า สองตัวนะคะ สีน้ำเงิน น้ำเงินกับลายตั้ง เห็นบ่ เอจะเลือกแบบลาย มันเป็นลายตั้งลงมาแบบนี้ ผ้าลื่นดีขนาด น่าจะใส่หน้าร้อนก็ได้ เนี่ย เห็นไหม นี่ สวยไหม เนาะ เอบ่ค่อยมีเสื้อผ้าสีนี่ดอก กับเขียวนี่บ่ค่อยมีเลย เขียวก็สวย สั่งมาสองตัว สองตัว เนี่ย มิกกี้เมาส์ มิกกี้เมาส์น่ารัก แต่ข้างหลังเป็นรูปนก ฟอร์แซนกับเป็ด นั่น เห็นปะ ไก่ป่ากับเป็ด อันนี้คือด้านหลัง น่ารักอ่ะ เดี๋ยวจะใส่ให้ชมสักวันเนาะ อันนี้คือพัสดุ อันนี้มาแกะพัสดุให้เบิ่งก่อน เดี๋ยววันหลังป้าเอจะใส่ให้ชมเนาะ ใส่ให้ชม เพราะว่ามื้อนี้เดี๋ยวมีธุระต่อ คลิปนี้ก็อาจจะตัดต่ออีกรอบนึงเนาะ เดี๋ยว ขอบคุณทุกการติดตาม ฝากกดไลค์ กดแชร์ เป็นกำลังใจให้ป้าเอด้วยนะจ๊ะ สวัสดีจ้า